2023년부터 남미 대륙의 많은 나라가 가뭄으로 큰 피해를 입고 있다 라는 기사가 저번 달부터 굉장히 많이 나왔었습니다. 사실 가뭄은 2023년부터 이미 시작이 되었고 지금은 상황이 많이 나아진 곳도 있지만 작년에 이어 올해도 가뭄이 심각한 곳이 많다고 합니다. 오늘은 작년부터 이어져 온 가뭄의 영향과 그 피해 정도, 원인 등을 살펴보려고 합니다. 먼저 왼쪽 사진은 월드 웨더 어트리뷰션이라는 학술협력단체에서 나온 보고서의 사진 일부를 가져온 건데, 남미 대륙과 아마존강 유역의 가뭄 모니터링 시스템으로 분석한 이미지입니다. 아마존강 전체 지역에 걸쳐 분석한 이 이미지에 표준화 강수량 지수, 그리고 표준화 강수 증발산 지수를 사용했는데, SPI와 SPEI로 불리는 이 두 지수는 토지의 수분 상태와 같은 것을 분석을 해서 다양한 곳에 사용된다고 합니다. 이 사진을 보면 남미 대륙의 광범위한 면적에서 가뭄이 심하다는 것을 알 수 있습니다. 아래 수치를 보시면 D0, D1, 2, 3, 4까지 가뭄의 심함 정도를 나타내는 수치가 적혀 있는데, 아마존 열대우림 대부분의 지역이 가장 수치가 높은 D4에 해당하는 것을 알 수 있습니다. 가뭄의 영향은 브라질의 아마존 열대우림에서만 강한 게 아닙니다. 남미 대륙 전역 토양에 저장된 수분량이 줄어들고 강수위가 줄어들면서 그 일대에 사는 사람들과 동식물도 큰 피해를 입고 있다고 합니다. 위에 두 사진은 2023년 사진 자료인데요. 왼쪽 사진은 2023년 9월부터 11월까지, 그리고 오른쪽 사진은 2023년 4월부터 11월까지 가뭄 발생 정도와 가뭄에 노출된 정도를 분석한 이미지입니다. 해안가에 밀접한 지역은 그나마 상황이 괜찮다는 것을 알 수 있는데, 안데스 산맥을 넘어 내륙에 들어오면 가뭄이 해안 지역에 비해 심각해지는 것을 알 수 있습니다. 위 이미지를 분석한 모델에 따르면 2023년 4월부터 11월까지 볼리비아, 콜롬비아, 페루와 같은 나라들의 농촌 지역에 사는 80만 명의 사람들이 극심한 가뭄에 노출되어 있다고 합니다. 특히 농촌 지역뿐만 아니라 남미의 나라들 전체로 확대하면 가뭄의 피해를 입는 사람이 훨씬 증가하는데요. 콜롬비아의 경우 270만 명이 가뭄 영향에 노출되어 있고, 고령층 인구, 최저임금 이하 노동자, 그리고 생계형 노동자와 같이 사회의 취약층에 해당하는 인구가 가뭄에 더 노출될 것으로 예상됩니다. 위 사진은 국제이주기구 IOM과 미국의 나사에서 찍은 사진입니다. 왼쪽 사진은 2024년 9월 28일, 29일, 30일 3일 동안 발생한 크고 작은 산불 현황을 가져온 것입니다. 그 아래에 제가 써놓은 글은 자료조사를 하면서 알게 된 건데, 이번 남미 산불에 대해서 국제기관이나 국가기관, 사기업에서 나온 내용을 가져왔습니다. 브라질 국립우주연구소에서는 2024년 9월 26일까지 남미 전역에서 40만 건 이상의 화재가 발생했다고 발표했고요. 코페르니쿠스라는 기후변화 관련 뉴스 데이터를 다루는 기관에서는 남미에서 4,020만 헥타르의 초목이 불에 탔다고 합니다. 남한의 4배 정도의 면적이 화재로 타버린 것이고요. 스위스 IQ 에어라는 기업에서는 2024년 9월 초 세계에서 가장 오염된 도시로 남미의 가장 큰 도시 상파울루를 선정했다고 합니다. 이 사진도 나사 홈페이지에서 가져온 사진인데, 가뭄이 심해지기 전과 후 사진을 비교한 것입니다. 2024년이 2021년에 비해 강폭이나 강이 흐르던 곳에 모래톱이 쌓인 것을 보면 강수위가 굉장히 줄어들었다는 것을 알 수 있습니다. 가뭄 전 후를 비교한 심각한 사진은 구글에 쳐보면 많이 나오니 직접 찾아보시는 게 좋을 것 같고요. WWA 보고서에 따르면 남미에서 아마존 강을 끼고 있는 대부분의 나라는 댐을 이용한 수력 발전 전력 비중이 높다고 합니다. 그런데 2023년부터 기후변화와 엘니뇨로 인한 가뭄으로 강수위가 낮아지면서 댐을 이용한 수력 발전이 어려워졌고, 몇몇 지역은 정전이 발생하는 등 전력 수급에 문제가 생기고 있다고 합니다. 왼쪽 사진을 보시면 남미 대륙의 광범위한 지역에 수력 발전과 물 공급, 홍수 예방을 위한 댐이 대륙 전체에 퍼져서 건설되어 있다는 것을 알 수 있습니다. 2018년 기준으로 브라질은 80%, 콜롬비아 79%, 베네수엘라 68%, 에콰도르와 페루는 55%에 달할 정도로 수력 발전 전력 수급 의존도가 남미 대륙 나라들은 매우 높다는 것을 알 수 있습니다. 가뭄으로 다양한 분야에서 피해를 입고 있는 남미 나라가 많은데, 하루빨리 작년부터 이어져 오고 있는 가뭄이 빨리 해결되는 게 중요하다는 생각이 듭니다. 이상으로 마른 장작이 되고 있는 아마존 열대우림 영상을 마치겠습니다.
다음 영상에서는 남미 가뭄과 기후변화, 엘니뇨가 남미의 가뭄에 어떻게 영향을 끼쳤는지 관련 데이터를 살펴보는 시간을 갖도록 하겠습니다.